ai chui chui ca như nhau mà đứng mua em thôi. Ok, cứ khi mình phơ. Niêng miên, bong phô na trong phơ ca đỏ son. Ca nghe bà đỏ son nắng mấy tay hiên. Càng nghiệp đỏ xóa nó mình đi tha, phơi càng nghiệp dạ bê khlấy vậy. Khi đỏ trên đỏ cho mong mắn của ba này. Với khnay nó khăn, khnay phật lật. Thời ca cam có đỏ xong. Ồ, chân ấy. Chân hiệp thời ca phổ ấy xảy đây. Thời ca mới xảy. Phổ ấy mới xảy bị xuống thời ca không chả. Dùng được phổ móc bạch, cục khổ ngay. Tay bọc ăn mới xảy chạy phía xa tiết á, và ta lộ. Nhưng nên bọn giấy mẹ đá này hiền. Tại nên ngọt chơi bị sai. Khổ sai nhưng khổ à. Hay hồi lôi tập băng đồng băng cho hiền lắm. Tăng khổ phong hay món băng lôi được thay miền bị sai. Ấp mình là tập hiệp ấy hiền. Nhóm mơ tình niếng. Mình toàn khổ bài chú của mẹ này. Bỏ sân tia ho khang sự công cách á. Cái chọc máu. Xốp xốp của bọn niếng. Nhưng chúng ta chưa dạp rồi. Hãy chứ nắm nó giúp mà này. Đâm quẩy ấy hìa. Mà có đó đâm quẩy. Nhưng chỉ thoáng là cái hìa nhưng mà dũng đâm quẩy ấy. Cái khoản này mẹ thiệt xa đàn tư mà tư. Mẹ chỉ hả dũng. Hả dũng đâm quẩy. Cho bọn xài hả dũng mà. Hai bọn xài một thơ ca một hìa mà. Ờ, cho mình hìa xua mẹ bọn bọn xài ọt. Nhưng chỉ lại tam lần tới. Tại nhưng mẹ bọn bọn nẹ tiệt. Có cặp bọn ngỏ ca nghe thơ phở. Cái tớ được phóng bà ổ ca nghe thơ. Về khá, ao lôi kê, ao mà cả nô. Tại một bàn ca nghe là ổ thơ phong. Bọn phó hãy, mà thơ ca nghe lại những phải chỉ miền ca nghe mùi. Ca nghe thằng ra tập bà. Với phó ngay trong việc thôi trở lại, với những phở bê về trở lại. Chẳng, nó không ổ phê ní, hiếp thơ ca thầm này ai nhỉ? Hiếp thơ thầm này ai nhỉ? Tại bộ lực thằng ổ nó ngay. Phơ ca và càng ca nghe khá ngay. Hãy phúc ở lối tiệt xung của lũng khá nề. Hãy hía xong phép với anh ta. Bởi mà phơ ca mới hía. Hãy phơ ca lo tới. Quê lúc bà thiên hùng chạm máu vinh. Ngông nông phép quật. Đó bê nâng hãy phơ ca bình sợ đôi kê đai. Hãy phép hai của lá ứng tiệt. Hai tờ kê chơi phía xa. Kê mình khai tờ kê đánh chào xong. Đôi dương này ạ chơi phía xa vinh. Phơ ca tờ khai được à. Hai nè khá, sốc lùi cái ông mặc nô. Tên đừng bán ca nghe phơ phong. Chẳng mà nhông không phần phơ ca. Cái lô tất cả còn mơ khơi nhé. Lô nơi bán dù chứng đi. Cho hiê xô tam thôi. Vì lại mặt phơ ca nắng. Hai mến ai lùi ở cả cái khá. Cô tam sẽ đáp tới. Lưu kia dễ tha. Hãy lưu ta ọt lùi ọt lùi. Lưu kia bình nế anh dậy. Mên chẳng ạ. Bà xin chỉ hiếp tam toán á, hiếp đắng á, hiếp đọ cho đằng hò. Bà to bì tờ cài màu á, cái mình là hiếp, nè khúc khổng nâng đi tầng hò. Chà, nhầm đắng á hiếp, chẳng xe ách nhầm hai bông khổng nhầm mà chụp hiếp về phật bóng á hiếp. Nâng ai xe ách màu về phật á nè. Chà, ốc con chè cá chẳng nâng. ดำไปครัวซาตรายตะเกียบชงายเรื่องบองปรอรบอ้ายก็มันเข้าไปอมประมาณได้สกจัดเกียบชงายไปครัวซารอบคายรอบชั่งน้ำตรอมนึกว่าปุ่นนึกโกนคือไม่เอาแต่พวกเก๋บานกรุบกรอนอ๋อข้างมกนู้แจกยังไม่หลับอมอ๋อในหนึ่งเตี้ยจ้าชมในแค่บ้านนี่หรอยี่ละบางไอ้หลับเอาเลยเมตตาหน่อยไปขมิงเริงอ่ะ ยัยเองจะสนับเต้มาเอาเธอไอ้เธอหนึ่งมาเอาหอบไอ้หอบหนึ่งเอาหึงจึงเกนั่งชื่อเชิญยัยเกตีนปะเลยยังทูจันติเกทอมาไอ้กิจเกิดจ้าเอาไปเตยเธอการนั่งชื่อไม่กดผังแต่เธอได้ข้อมอลุยมาช่วยมาได้จังหัวไงอันนัดเก่านะบอกถ้าเกิดยังบอก
ยืนเชื่อพวกมันนายบางกงกีปันเนปันนะยูจัดพลางจุยไทยตอมแบบนี้เป็นจิตสบายจัดคลังนะให้ตายแต่กึศทายืนเชื่อไม้เชื่อเอานั้นมีสำนางเลือกเนี่ยนาแต่งออกในขนมโลกเนี่ยแต่บางกงออกแบบนี้เมตานะกีจิโกงกัดอยู่นะขยมสมตาซาบองใสแต่มีนโกนออกแบบนี้บ้านจะโกนโกนขยมนึงที่บ้านเราอพานเมตาเนี่ยมันดังเจริญทรามีประมาทประปันนาที่บอกสับไงเนี่ยยึดจัดค้างกี่สายกี่ยมลอยซาแต่โกนนึงขยมมีนจีบเพียบมันจะควักคาที่หายกระโรนในคลายพโนนขนมสังกุมได้แต่มันมีนสกัดใดสอบมือตีเนี่ยทุกการกรองบกกรที่มันเศร้าจะสลับยืมประมาณที่ปีผัวกี่กึศท่ายืมปัดดาวโกนยืมมันสนับพองจดแต่ปัดดาวกีอย่างไม่สอบไงกีกรุบยืมในซาแต่กางเงียบนอกตีแต่เธอไม่จะมีแต่ตรอมหนึ่งชื่อจัดมันในไอ้เตยปันหนึ่งขยำมือเคยหลับเอานมีนเกจมูมีนเกติยัวมีนบอนสะโกนาแต่โกนออกนี่สบายจัดแต่ครูนไอ้บางการเมาจะโกนเนี่ยมีนตรับสมบัติไม่กับพวกเกนองขณีกิดใต้กิมันยุลเอาไว้ได้ขยมมีนสอบไงเนี่ยบานมาโดยการลำบากนู่ตีมันตรำตายมันยุลเลยไทม์เตียงมันกรุบขยมเจือปุกได้เมื่อไทยกีดาวลำบากนู่พองจีสดายกีติดด้วยกีทายยืนนึงกลุ่มเลิกกุนได้คอมจำกีตาปุกมาได้หน้าได้ตรอมมันนี่เย่ในเฟ่ได้เคยโกนดาวจิตแหละคิรุตาหายนู่ยืงมันดูจ้ายืงทรอบดังปีพัวยืงฉลองกัดนี่เย่ปราบเกเตอร์เกเป็นสนับยืงที่เคยโกนแหละขนมลงมวยจ้องสร้อยสร้องเกอตอนเปเวียปีพัวกึศตาบ้าอย่างไม่อย่างไม่เตอร์ทายกร้อยบรรทุกแตงอ้อนู่หนึ่งแหละมาเลยยืงได้เชี่ยวพวกมาได้จีเนตตัวข้อเตอร์แต่ได้แล้วนึงแต่กี้อดโยตีนี่ลุยกะนิ้งบองตุกมือจุงงือเตอเมตตาคือตายแต่นี่ใหญ่ปรับขยมทาบองอุสาชื่อนะบามาสกอลชูบองทางไงเนี่ยให้นี่ใหญ่ปีเรื่องโกงชายเนี่ยขยมเป็นจิตสบายจัดนะไงกราบบามันโยต่อเต้ขยมนึ่งมาเลี้ยงบองเตี้ยโอ้ยไอเต้ละป้าอ้นเนื้อยมออกคนเฉาน้อยละป้าอ้นตกเป็นจ้าขยมก่อนชื่นติ่งตัวเต้ไปทาปิดดาวเมาขยมโฉดกัดลีไซอะไรปนไอทุนท้อปันอะไรชื่นติ่งตัวเต้ละป้าอ้นไอเต้ตัวโยเต้จับตกทาขยมจูนบองทุบบอลดำใบบานเมียพ่อต่างออกเนียเมตตาเนียงไต่ไต่หนีเย่ปีตึกจัดมาได้โดยจะบองใส่เนี่ยบ้านจิตเฟื่อขยมนึ่งจองจูบหนึ่งบองบองตัวตัวยกจ้อเห็นตัวตัวเตลปอนเลยลอยเฉินนะตัวตัวยกเตยฉันขยมจุ่มยิบเรียตัวเป็นไงจ้าออกคนเฉินไอ้ลปอนปันสมโตไงนี่ขยมบ้านตัวตัวไอ้กูซ้อมเตลปอนเวียนเสาสู่ครูมันไอ้เทบ้างมันไอ้เทเมตตาช่วยจูงตนาลปอนนะก่อนนะมาจะขยมเรียจ้าจะสุขสบายตามไปลปอนจ้าแม่ลูกอมดาร้องอ่ะจิตละอ้อดอเลยไหมนี่แม่ตัวยอเตอร์กับไอ้กอนอัสเทียมแม่กดคอมเอาเลยเชิญนะคุณที่จิตละอ้อแม่โอ้ยวันนี้เราเตียให้เลยไอ้ตึกซาสิ่งไอ้เย้ยเมื่อเจ้าเอ้ยผัวโกนเดี๋ยวตะบัดไอ้แม่แม่คุยเล่นซะหน่อยไอ้เย้ยเมียมาตึกซาตึกซาไอ้เกตเอ้ยแม่ใหญ่ใหญ่จุกมันเนี่ยกิดอาลเป็นพุ่มใหญ่เป็นนึ่งหรือไอ้อัดเรื่องใส่ไอ้โดยจิ้มดังซักโอ้
จุ่มมันเนี่ยมีลานจุ่มเมาถึงจุ่มเธอก้าวของจ่าเลยอู้แต่มาดูแล้วห่อห่อพอให้เนี่ยยังเคยตัวพเนจรจังเนี่ยอาเรื่องนั้นอ่ะที่ก้าวลางยูไอ้กรมท่ายัยนั่งเจ๊แต่งยัยยัยนวลนั่งกับมักพักสรามยัยอ่ะเดี๋ยวด่ายัยดาวโกนเกเนี่ยนิ่งเมตตาโกนเนี่ยสุจิตนั่งอ่ะเพื่อการหยุดพองทั้งไงพองอู้ยดังเสียไปอ่ะอาหยุดพองทั้งไงพองนั่งหนึ่งเลิกเกอร์คอมแต่เนี่ยสุจิตเลยแต่เพิกไอ้ขวัญบ้าน่ะมันจังนั่งไปจะหยุดไหมเนี่ยยายมันดังอย่างไรอ่ะจ๊ะโอ้ยมีดังหึงไอ้ก็มาตับเตะจอบคนนี้แม่นตายเวียนมันแจงเตะบองจอบคนนี้สับเลยนะจีน่ะจัดคนนี้เถอะดังเรื่องถ้าอดดังเรื่องไอ้เต้เมื่อไอ้จ่องดังตะโซ่เนี่ยสุดเชี่ยมาปรับเยอะเหมือนแต่เรื่องใส่การลาวที่ไรอุ้ยจียังไม่เฮียนซัวแกจีอะไรยังใจซาสันในตื่นซัวมื้อเป็นหกหายซัวแกไข่โดเมียนเนี่ยนาเกย์เคิร์นโยปอดมีดมันจับแผ่นจีตีนังแต่เลยชื่อไปเจ๊มากระจอกไปเจ๊ชื่อตั้งแต่เริ่มมองเว้ยยายตกไม้ยายตัดโย่ไปเจ๊มากระจอกโอ้ยยายมีไอ้นั่งจับข้างคืนชื่อมากระจอกสั้นไปตั้งแต่เริ่มเป๊กจำตื่นสั้นนะนะเจ๊ทำเรียนดำนังไอ้ยังมาปราบตีทำไมยังมาล่ะฮะเอาดำนังเลยนังไงจังยังตื่นเลยยายดำนังไม้ชื่อไอ้ตั้งพรึ่งตั้งมองเว้ยเออจ้างงานมาจ้างเอ็งแม่จ้ำบ้องยอมมาหัวมึงเศร้าตามรอเนี่ยจ้ำไหนพ้องยิงกายให้เหยบบ้องเติมเกียนกายโอ้ยยอมมาหลายเชียงโจแต่ใหญ่นัวนะโซเรื่องเนียงเมตาเนียงเมตาเนียงเมตาจังไหมโอ้ยเมตาโกนใหญ่จี้นะจ้าให้ยินดูนะยายปรับไอ้ทำไปคละปรับยมพ่อยจองดังนะบอกงาโดยยืมสมานของเขาให้ตามปดนะเนียงน้ำเมียนผอมจ้ำเมียนผอมจ้ำนะไงยมปรับไอ้ให้ทำหรือสมัยอย่างไรก็คือเวียนจ้ำเนี่ยเธอละอ้อตรำตรึงเมียนเนี่ยนามาโรยตายบ่อนเนี่ยละเฮละหายทั้งนั้นคือเวียนหักลังอ่ะเวียนละหักเมียนคนตายอ่ะเกย์ชมัวสอยอย่าเศร้าเป็นนั่งยมมันอ้อยโกนใส่ยมเธอจังดัดคาดไปยูนชับยมดังไอ้กวาดดังทำไม้วิ่งเจ๊เมื่อไงใครเนาะให้ไปให้จะเจ๊ขู่เตี้ยท้องบ้านจังแม่นะตาดังอ่ะกินพอไปจวบจงสไนเนียงนั่งไงบ้องอัดสไนไอ้นั่งบาปคลังนะให้บ้านตามแผลนั่งให้ยืนโอ้ยเธอจังอ่ะมันอ้อเต้บ้องแต่ยมมาบ้องสมนางได้มีนโกนใส่เคยละอสะซ้อมนังโกนยงบะซันจิโกนใส่ยงเธอโดยเนียงนังอู้ยมอ้อยโจเตะจังไงยะบ้องตายไม่โกนวิ่งคือสระสระคนนี้นังบนจังอ่ะเป็นแม่ปะดาวไอ้ปอชมูลละมาโจดอกเตะให้เมนนังบ้องแล้วยังกระจังกระสวยยังล้วนไหมท่านเลี้ยงเมียป้านังไหนแท้น้องมาคุณพ่อเบียร์ตู้หรือป้าเฮ้ยน้องจางไปเลยนี่จางหรือบอลหรือป้าอ๋อเฮ้ยเบียร์ชมัวชมัวดาโรดาโรโอ้ยกระหล่อมดูกระมองไอ้จางตาน้องได้ชมตะขนมแต่เบียร์ตู้หรือป้าดานี่จางอ๋อดานี่จางใส่โอ้จางตาจางน้ำใจหรอถามเด็กน้าถามน้าโชว์ตะใจโชว์ป้าโอ้มาสปอนเซอร์ได้เป็นสปอนเซอร์ป้าจ้างเอ๋อันนั้นโอ้อันนั้นอ่าโจมาจ้างตุ๊กตาจ้างตาคมกระหล่อมโดนกระโมงในหนังตาสบายเลยป้าตามันไอ้นะจุกขนมจับตาป้าอันนี้อันนั้นโอ้จ้างตาจ้างตาสบายข้าจะจ้างเหรอตามนะป้าไม่เรียนเสื้อลูกอมไม่สกสบายเตี้ยสบายลูกอมลูกบุญกลางเงียคลังหนักแม่เตี้ยบ้ากลางคนพอนลูกบุญกลางลูกอมมาตลกป้าเป็นเจ้าจันนะนมจะแนนเอาแต่เจ้าเป็นอับยังติ๊กต่อโจตะกุ้งจ้าเองโจมกุ้งตะบงตามปิดป้าก็จ้องหอบไปสำราญดับใบลมหายกายได้
ต้โฮวิมันบานซอบานจิตไงเนี่ยให้ปู่ไอ้มาจุ่มขี้มาดองปู่ทาบีนบ่ไอ้นั้นจังดีเย่เล่นจมูกของปู่ไอ้ให้จังยามใบจุ่มจิตครัวซามาดองไงนี้นะจ้าผู้ขยมจีสมาชิกทำไมได้มารู้ในขนมเตี้ยเนี่ยให้เป็นเนี่ยยังคลายจีกรัวซาตะมวยตะไฮสังคมตาเนี่ยต้องอักนี้หนึ่งสวากุมขยมได้จีจัดจีตุ้มทำไมมารู้ในขนมเตี้ยเนี่ยบะมินเปย์ตุ้มเนี่ยยังกูแต่จุบจุ่มเนี่ยจีกรัวซาแบบเนี่ยไอ้บ้านหยกหยอบดำใบเอาไอ้มินเพียบศาสนาการแต่จานล่างผัวท่าปีมุนมายังได้บ้านจุบเนี่ยนุเต้นี่เหมือนแม่จะใส่เด็กชมคืนจีนั่งจมูกหนุ่มปากกาไปจุบมันอยู่เต้ไม่ก็เหมือนนุ๊บเซ็งขี้เหร่ใช่หนอโอ้ชมโยลันป้าประกอบจีเมียนสไลค์ไม่ได้หรอกชมเดียวตัวหนึ่งชมชมพัฒนานี่เพรินปปนบกชมหนึ่งโกนปีเนี่ยนี่ชมเดียวมานี่ดานี่ให้นั่งดาราชมเดียวยัยทมทมอ๋อฮะชมเดียวตัวหนึ่งชมคือเพนาให้นี่จีบอะไรบอกชมคือบอกสมิธมาสมิธจ้าชมเดียวให้หนังกดปลอดบอกยังเกินนั้นจะมีสู้มันยิ่งให้นานนะให้กระมังอายุแวงอย่าเจ้าเนี่ยขยมเมียนเจ้าทมทมออตาให้เนี่ยขยมสบายจัดนั่นเนี่ยติดเนี่ยนังกาขยมจะมือหนังบ้องเธอเรียกไม่เงียบประกอบขยมเมียนเจ้าจะนั่งติดเนาะแม่นายโดยปิจักเกนเย่ต่อต่อเนื้อทาสลังโกนมาเต้าสลังใจมาทางนึงนะปฏิตรายเม่งประกอบจะเจ้านะจะนั่งจังโกนจังไงเม่งนั่นมันกัดแทะขโมยเม่งมาแหน่เนี่ยปิดมาโยชันนะปุกไก่เงาะงอขยมนะแต่ไปตราขณีเม่งนั่งเองปรากฏหนุ่มก็แต่ปีกลางเยกลางเยบะแบบนั่งอ่ะมันดังกาลังขยมเม่งก็นังแกแต่เม่งมาตาเม่งดังอ่ะทีเรียจะเกสหลังทำไมนะขโมยกับปลุยให้ไอ้อัดคู่ซ้อมจมูกหนึ่งเม่งไอ้เตะเงือบเตือนหน้านั่งมันเจ็บร้อนก็ติดยุ่งเอามีไงเต้มันจะเฉลยเหม็นขยมมงกลสวากรมีเนี่ยเจจัดต้มทำไมมารุนเอาของเตี้ยเนี่ยขยมขมิ้นใส่หนีเยจันเต้ให้ทั้งไอเดียบการบาลป้าถึงออกนี่ก็ดังได้จ้าออกก้นเนี่ยตาปนังตันติดเตอร์เกมินกูซาเก็บกอดจะอยู่เลยจะไปตรวจนอกปนังบ้านติดจอเตี้ยพ่อกับปนังใจใจนอนคืนยำนมหนึ่งเตอร์นู่นพลายเชื่อพลายยำใจงามนมเตยมิ้งเรียบจำตอนนั้นอ๋อมกุลมิ้งกำปองแต่จำปลาไอ้เติบซาตุ่มเนื้อประบอกมิ้งจมูกขี้เนียนนั่งนะซาตุ่มเนื้อประบอกมิ้งเนี่ยจ้ามิ้งกำปองตายผงริกสาขาทำไมเนื้อมาดมพลอยกำเจียกร้อมโอ้ซาตุ่มเนื้อเนี่ยขยมเต้ายังหยอบนะแต่ดังทาจีประบอกมิ้งซะมาหน้าปลาก่อนดองกวาดไปหาที่จอดประจุมให้มาเตอบ้านจีมิงคอมันโจซะให้มิงกลมดังท่าทำไมน่ากวาดมาดอได้เนี่ยคิมไอเตอจีมวยมิงมานะมนุษย์เสรีเนี่ยได้เติบโจมกนุ่งจีมกโก้ตำแน่เฮ้ยอะโกนมวยเนี่ยการมีรองจำเบียกบโก้ไม่ใช่ท่าตำแน่แต่การ
ឥឡូវវាណៃណាឲ្យបងសុំជួបវាបន្តិចមើលតែអ្វីដែលបងឲ្យទៅពួកគេនោះមិនដែលធ្វើឲ្យពួកគេស្កប់ចិត្តនោះទេមិនត្រឹមតែប៉ុណ្្នឹងទេគេមិនយល់ពីតម្លៃទាំងអស់នោះទេគេគិតតែពីបំផ្លាញចាយវាមិនចេះគិតមិនដឹងថាយើងរោគមកដោយលំបាកនោះទេ